시원한가요? 시원해 보이죠? 안 시원합니다. 야, 쓰레기통 어디 있어? 미그지. 술은 시원한데. 여기 있는 쓰레기통. 시원해지겠지. 좀 이따가 삼겹살 올리고 그냥 여기다가 올리고. 내가 가지고 여기 있어. 실려나? 근데 저거 잘. 야, 준아 아이스박스 꺼내온다? 여기다 두개 여기다. 잠시만. 아니 그건 기름 있는 데다가 해야 되니까 삼겹살 기름 나오는 거. 삼겹살 기름 나오네. 오케이. 석희 우리 밥 좀 떠줘. 센터. 근데 야, 먹어봤어? 맛있는데? 먹어봐. 맛있어. 쌈장 필요 없네. 끝났죠. 짜다고? 짜. 아 근데 맛있겠죠, 맛있게. 근데 밥이랑 먹으면 딱 맞을 것 같은데. 그대로. 사이드로. 사이드. 그거 너무. 네개 샀어. 그거 까만 거 내가 카톡에 써놨어. 그거 걸리는 거 아니야? 하얀 게 위에? 하얀색이 위로 보이게 하나 있잖아. 아마 2개 정도. 어디? 아니 전체적으로 안 뿌려. 허리가 날. 팔이 존나 많아. 대충. 이거 팔이 어떻게 못하나? 모기향이 최선이긴 한데. 모기인데? 찌개는 언제 넣지? 떨어지면 그래? 야 위에 올려놓긴 좀 그렇잖아. 팔이 많이 안 된다 지훈아. 근데 이게 진짜 부르주아 여행이야. 진짜 애들끼리 놀러가서 어떻게 조개를 사 먹냐. 형, 봐봐. 파프리카가 원래 이거 검은색이냐? 야 버려라 그건. 파프리카가 검은색이야. 너무 심하다. 술 어딨어? 술 저기 있어? 아, 저기 여기. 일단 먹자 좀. 박스 뜯어도 되냐? 어우 팔이. 야 여기서 빨리 먹고 그냥 들어가서 두 개나 먹자. 아니 이게 뭐예요? 이거 내가 그 개미 굴고 왔다가 택시 잘못 타가지고 택시 10,000원 내고 타가지고 그냥 다 잡아버렸어. 아니 뭐 이거 먹어도 될 것 같아. 좀 잘라야지. 여긴 뭐 이런 맛으로 먹은 거니까. 야 이거 어떻게 또 안 열려? 아니 병 먼저 먹어. 고기 굽느라 고생한 동건이랑 지훈. 내가 다 했어. 근데 이거 약간 술집 한 잔만큼 안 나오거든? 그냥 천천히 먹자. 그게 더 좋지. 뭐 일단 한잔 하자. 오케이. 벌써 나갈 것 같아. 짠. 내일은. 근데 이거 탐난다, 이모. 탐나지. 대만에서 한 거야. 직접 한 거야, 받은 거. 나 사온 거야. 저거 맛있지 않아? 어. 우리가 언제 또 놀러 보겠냐 이제 애들 다 바쁜데. 물론 나는 안 바빠. 8월에 받아가야지. 근데 내년엔 더 보기 힘들걸? 내년 난 새벽에 스타일. 이건 누구야? 노는 거야? 치즈. 치즈. 그냥 치즈만. 건강 생각하고 막 다이어트 야, 이게. 원래 팔이 심하다. 왜 이렇게 많냐? 없어. 빨리 먹어야 돼.
그냥 이거 하고 이거 먹고 가리비 다 올리고 들어가자. 그래 그러자. 가리비 여기서는 다 올리고 들어가자. 뭐 치즈도 빨리 익힌 다음에 그냥 보다 다 옮기자. 이거 한 번에 저 못 먹는 거 그냥 버리고 비빔면 하나에 뭉치고. 약간 사장님 코스 나자. 그러니까. 형 이거 수 추가 되죠? 아 3만 원 내셔야 돼. 3만 원이요? 아까 2만 원이었는데. 아 저희 3만 원. 뭐야, 30만 아 추가는 3만 원. 근데 이게 0이에요. 괜찮아? 기계는 고층 막국이 있어. 참치도 넣어? 거기. 어우 스팸 냄새. 중이야? 이거 양념 넣고 아니면 이걸 먼저? 양념. 양념? 양념 어디 있어? 그냥 같이 넣어. 양념 어디 있어? 돈? 냉장고에 있어. 냉장고? 아 여기 있다. 오야. 네. 숟가락. 어머니가 해주신 거예요? 며칠 다 넣을까? 그냥 다 넣죠? 짜면 어떡하려고? 물 더 넣고 육수추. 아니면 거기다 밥만 넣고 싱거우면 추가하자. 내 김치 넣었어? 지금 하면 라면 아니, 이거 뭐야? 부대찌개. 파구나. 김치만 부대찌개 맛 나는데? 나도 떡인 줄 알았거든. 나도 그런 줄 알았어. 김치 여기 있어. 이게 무슨 건가? 부대찌개 맛 나. 오늘 가면은 존나 빠르긴 하거든. 소주 3병 음료수 큰 거 하나? 큰 거. 물도 어차피 좀 있잖아. 그 차라리 파워에이드 하나에 제로 콜라 이런 거 좀 사자. 왜냐면 파워에이드 이온 없고 탄산 있으면 될 거 같아. 물은 아무도 안 먹겠는데? 보셨죠? 이제 야간 업무를 할 때, 지금 군 생활 지금 방금 보여준 퍼포먼스는 어떤 군 생활 당시 퍼포먼스인가요? 저 옛날에 그 해병대 제2사단 항영부대에 있었거든요. 아, 그때 소대장님이 주로 하셨던 퍼포먼스입니다. 소대장님이. 그러면 이거 게토레이 아니면 이거? 게토레이야. 이렇게 그렇게 주게. 그럼 돈 남지. 그래도 돈 남자. 그러면 5,000원 남겠다. 안녕히 계세요.